फ्रेंड्स वीडियो स्टार्ट చేసే ముందు ఈ వీడియోని లైక్ చేయండి అదే విధంగా మన ఛానల్ ని సబ్స్క్రైబ్ చేయండి దాని పక్కన ఉన్న బెల్ ఐకాన్ ని టాప్ చేసి ఆల్ పైన టాప్ చేయండి మీకు ఆల్ నోటిఫికేషన్ వస్తుంది అదే విధంగా కింద కామెంట్ సెక్షన్ లో దిస్ వీడియో ఇస్ ఆసమ్ అని టైప్ చేయండి ఫ్రెండ్స్ सो हाय फ्रेंड्स ना पेरु गणेश मीर चूस्तुन्नारु केजी एंटी निगल यूट्यूब चैनल फ्रेंड्स मी दग्गर एंत पात मोबाइल उन्ना पर्लेदु इप्पुडु मी योक्क मोबाइल नी मीरु 50x स्पीड लागा मीरु यूज अनेदी चेसुकोवच्चु अन्नमाट अंटे लाइक दिस ऑटोमेटिक हैंग अवडम हीट अवडम दिद पाटुगा मी योक्क मोबाइल मुंदु मुंदु मनम यूज चेसे कोद्दी दानि योक्क परफॉर्मेंस तग्गिपोवडम मनम चूस्तू उंटाम लाइक दिस मंचि एदैना गेम मनम BGMI लांटि गेम्स नी मनम पेट्टुकोनि आडाम अनुकोंडि ऑटोमेटिक मन योक्क मोबाइल हैंग अवडम लैग अवडम लांटि मनम प्रॉब्लम नैते एक्कुवगा फेस अला सूपर सीक्रेट ट्रिक्स परिचयम चेस्तानु दीन द्वारा मी मोबाइल स्पीड यूज चेसुकोवच्चंटे मी दग्गर एलांटी मोबाइल उन्ना पर्लेदु प्रति ओक्क मोबाइल लो ई ट्रिक्स अयिते पनि चेस्तायि पैगा मीरु एप्पुडु कूडा इलांटी ट्रिक्स अयिते चूसि उंटारु फ्रेंड्स आ रेंज लो मी मोबाइल लो उन्नटुवंटि प्रति ओक्क प्रॉब्लम नि मनं फिक्स चेसि मन ओक्क मोबाइल नि मनं हाई स्पीड तो मनं बूस्ट अनेदी चेसुकोवच्चु अन्नमाट दीन द्वारा मन ओक्क फोन ओक्क परफॉर्मेंस अयिते मनकु चाला हाईली लेवल लो इंक्रीज कावडं जरुगुतुंदि पैगा मीकु लैगिंग हैंगिंग हीटिंग इश्यूस कावच्छे जरगदन अभी चूँगी मन या मोबाइल सूपर फास्ट स्टेप बै स्टेप प्रासेस मोत्तम चूँ वीडियो स्किप लास्ट वरक चूँ फ्रेंड्स अलांटे ना कॉन्सेप्ट करेक्ट अर्थम कावे जरूर मैं इंगे आलोचन टॉपिक फ्रेंड्स मोबाइल सूपर फास्ट मार्च अप टू 50x स्पीड यूज मोबाइल बूस्टे चाहिए चेल्स इपूमेंटे चूस वीडियो वीडियो टाइम ऐपी डाउनलोड लिंक मुझे अप्लिकेशन मोबाइल इंस्टॉल फ्रेंड्स डिस्क्रिप्शन लिंक अभी डोनोडी अप्लिकेशन ओपन स्टार्टिंग इंटरफेस मूड ना नागरिक सैटिंग दींटन मोबाइल आटोमेट सूपर फास्ट मारी जरूर इक चूस फस्ट वन स्कैन आपशन सिम क्ली पर्मीशन अड़ते ग्रांटेड अलोनी आफ्टर मल्लि स्कैन आपशन क्ली आल पर्मीशन ग्रांटेड अलोने मन की सक्सेसफुल पे चूस दादापू मन मोबाइल अप्लीकेशन मन को चला डेजरस उप्लीकेशन मैं यूज मन को अभी सेफ्टी ना डेंजर आटोमेटिक जरूरत चूस इकडे इग्नोर ट्रस्टेड अच्छे उूस हार्ट बीट अप्लीकेशन अवसर लेकिन अनपड़क वैंने दी दींट मालवेर डेट चेयम आटोमेट जरिए चूस एर्न एर्न करो अप्लीकेशन दींट मन अकोनी पर्मीशन एदेसा का मन को इलाइए चूपन चूस मन के इंटरनेट मतलब ऐक्सेस डेंजर अगर कावाले इला प्रति अप्लीकेशन सेफा का स्कैन वेटी कोई अप्लीकेशन उम्मीद जरूरी वाट पर्मीशन तरह डिसेबल अंत मन इवकड़ी पर्मीशन इच्छा काबी अभी मन स्कैन तरह मन को डेंजर चुप्त इकते सैकंड वन वे मन को मन या मोबाइल मन कंप्लीट रिपेर अंत फंक्शन मन को पंचो वोटी मन ऐक्टे सरपोद रैम कावच्छ स्टोरेज कावच्छ कैचुअल फैल्स प्रति दाने सिंपल डीप रिपेर आपशन क्ली इपू चूस ओवराल मन या सिस्टम आंड्राइड सिस्टम मोता रिपेर अंत बैकग्राउंड प्रति ऐपन रन आटोमेट फिस्तम फैल सिस्टम आटोमेट रिपेर मन या चूँ दाने बूटिंग ओवराल स्कैन तरह प्रति ऑप्शन स्कैन लास्ट वरक रात चूस मन आटोमेट प्रति ऐप कंप्लीट स्कैन जरिए स्कैन तरह चूस मन या आंड्राइड सिस्टम अंत रिपेर इलांट प्रॉब्लम आटोमेट फिस्टी फ्रेंड्स चूस प्रति दाने स्कैन चूस प्रति मन को राइट टिक मार्क पड़ा चूस मन को स्कैन स्टेटस सक्सेसफुल ऑपरेशन मन का जरिए दर आफ्टर इप्पुडु लास्ट वन वच्चेसि मनकु
ర్యామ్ నిది కంప్లీట్ బూస్ట్ అనే చేస్తున్నాం అన్నమాట. బూస్ట్ చేసిన తర్వాత చూసుకోవచ్చు ఆటోమేటిగా మనకు ఆల్ ప్రాబ్లమ్స్ కి ఇది కంప్లీట్ గా డీప్ గా స్కాన్ చేసి మన యొక్క మొబైల్ యొక్క ప్రాబ్లం అంతా ఇది క్లియర్ కట్ గా ఆల్ ప్రాబ్లం హస్ బీన్ రిసాల్వ్డ్ అన్నట్టుగా రావడం అనేది జరిగింది అన్నమాట. మీ యొక్క మొబైల్ లో ఉన్న బ్యాటరీ ప్రాబ్లమ్స్ కావచ్చు, మీ యొక్క బ్రాండ్ కావచ్చు, ప్రతి ఒక్కటి మీ యొక్క బ్రాండ్ ఇక్కడ చెప్పేస్తుంది అన్నమాట. థెరాఫ్టర్ ఇక్కడ చూసుకోవచ్చు ఆటోమేటిగా ప్రతి ఒక్క దాన్ని ఇది ఈజీగా స్కాన్ అనేది చేస్తుంది అన్నమాట. మీరు సెకండ్ వన్ చేయాల్సిన స్టెప్ అయితే ఇది ఉంటుంది. థెరాఫ్టర్ మనకి ఇప్పుడు మన యొక్క ఫోర్స్ ఫోన్ వచ్చేసి మనకు సూపర్ ఫాస్ట్ అయితే రన్ కావాలి అన్నప్పుడు మీ ఇక్కడ ఫోన్ బూస్ట్ ఆప్షన్ అయితే కనిపిస్తుంటుంది. ఇక్కడ పర్మిషన్ అయితే అడుగుతుంది, ఈ పర్మిషన్ గ్రాండ్ అలో నెట్ చేయండి. థెరాఫ్టర్ మీరు బ్యాక్ రన్ ఇవ్వరండి. బ్యాక్ వచ్చిన తర్వాత మళ్ళీ ఫోన్ బూస్ట్ ఆప్షన్ ఇక్కడనే చేయండి. ఇది ఏం చేస్తుంది అంటే బ్యాక్గ్రౌండ్ లో మనకు ఏ ఏ అప్లికేషన్స్ కావచ్చు, ఏవేవి మన యొక్క మొబైల్ ని చాలా హ్యాంగింగ్ కి గురి చేస్తున్నాయో వాటన్నిటిని ఇది ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ లో క్లీన్ అనేది చేసిస్తుంది అన్నమాట. అంటే మనకు బూస్టింగ్ అనేది చాలా హై స్పీడ్ లో మనకు చేస్తుంది కాబట్టి కంపల్సరీ ఈ సెటింగ్ ని కూడా మీరు చేసుకోవాల్సి ఉంటుంది. మనకు చూసుకోవచ్చు డన్, ఫోన్ వచ్చేసి ఆటోమేటిక్ గా మనకు బూస్ట్ అయితే కావడం జరిగింది అన్నట్టుగా చెప్పడం జరిగింది అన్నమాట. చూసుకోవచ్చు ఇందులో మనకు మన లైక్ దిస్, మన యొక్క మనం గేమ్ ఆడుతున్నప్పుడు ఎక్కువగా ఫోన్ హీట్ అయింది అనుకోండి, ఇక్కడ మీకు సిపియు కూలర్ ఆప్షన్ ఉంటుంది అన్నమాట. ఇలా మీరు క్లిక్ చేస్తారో లేదో బ్యాక్గ్రౌండ్ లో మీకు మీ యొక్క మొబైల్ ఎంతగా హీట్ అవుతుందో దాన్ని చిటికెలు ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ లో ఎన్ని డిగ్రీల వరకు వెళ్ళినా సరే మీ యొక్క మొబైల్ ని విత్ ఇన్ ఇది 0 డిగ్రీస్ కి అయితే తీసుకొచ్చేస్తుంది అన్నమాట. ఆ రేంజ్ లో ఇది సక్సెస్ఫుల్ గా మనకు పనిచేస్తుంది. ఇంతో పాటుగా ఇక్కడ నుంచి ఇన్ కేస్ మీ యొక్క బ్యాటరీ బ్యాకప్ సరిగా ఇస్తలేదు అనుకోండి, ఇక్కడ మీకు పవర్ సేవింగ్ ఆప్షన్ అయితే ఉంటుంది అన్నమాట. దీన్ని క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత మీ యొక్క మొబైల్ యొక్క బ్యాటరీ మీకు ఎంతగా సేవ్ కావాలో ఆటోమేటిక్ గా ఇదే నిర్ణయిస్తుంది అన్నమాట. లైక్ దిస్ ఇక్కడ చూసుకోవచ్చు ప్రతి ఒక్క దాన్ని బ్యాక్గ్రౌండ్ నుంచి కిల్ చేస్తుంది. పైగా మీ యొక్క బ్యాటరీ యొక్క పర్ఫార్మెన్స్ ని మాత్రం నెక్స్ట్ లెవెల్ లోకి అయితే తీసుకెళ్ళడం జరుగుతుంది అన్నమాట. ఈ విధంగా మీరు ప్రతి ఒక్క సెటింగ్ ని చేసుకోవాలి. కావాలని కూడా ఇక్కడ మీకు మీ యొక్క మొబైల్ లో క్యాచ్ డేటా చాలా అంటే చాలా ఉంటుంది. అప్పుడప్పుడు మీరు గేమ్స్ ఆడినప్పుడు కావచ్చు ప్రతి ఒక్కటి వాటన్నిటిని కూడా మీరు ఇక్కడ నుంచి ఒకే ఒక్క క్లిక్ తో మీరు క్లియర్ అనేది చేసుకోవాల్సి ఉంటుంది అనమాట. ఇక్కడ చూసుకోవచ్చు నాకు ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ లో మన యొక్క ఫోన్ అయితే కంప్లీట్ గా రిపేర్ అనేది కావడం జరిగింది అనమాట. ఇలా మీ యొక్క మొబైల్ ని మీరు నెక్స్ట్ లెవెల్ లో బూస్ట్ చేసుకొని మీ దగ్గర ఎంత ఓల్డ్ మొబైల్ ఉన్నాయన్నా పర్లేదు, బట్ మీరు నెక్స్ట్ లెవెల్ లో మీ యొక్క మొబైల్ ని మీరు హై స్పీడ్ పర్ఫార్మెన్స్ తో యూజ్ అనేది చేసుకోవచ్చు. ఇలా చేసుకున్న తర్వాత ఇప్పుడు మీ యొక్క మొబైల్ లో మీరు గేమ్స్ ఆడతారా ఏం ఆడతారా ఆడుకోండి, మీకు నెక్స్ట్ లెవెల్ లో పర్ఫార్మెన్స్ అయితే రావడం జరుగుతుంది అనమాట. ఈ రేంజ్ లో ఈ ట్రిక్ అయితే ఉంటుంది అనమాట. డిస్క్రిప్షన్ లో లింక్ అయితే ఉంటుంది, అక్కడ నుంచి మీరు డౌన్లోడ్ చేసుకొని యూజ్ అనేది చేసుకోండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. జై హింద్.